ఇది వచ్చేసి డిటర్జెంట్, సర్ఫ్, లిక్విడ్స్ ఏదైనా యూజ్ చేసుకోవచ్చు. దీన్ని ఇలా పెట్టి ఇలా ప్రెస్ చేస్తే వస్తుంది. స్టార్టింగ్ ఏది యూజ్ చేస్తారో ఎండ్ వరకు అదే యూజ్ చేయాలి. లిక్విడ్ యూజ్ చేస్తే లిక్విడ్, పౌడర్ యూజ్ చేస్తే పౌడర్. ఓకే సార్. ఇక్కడ వచ్చేసి అది కంఫర్ట్ సాఫ్ట్నర్స్ ఏదైనా వేసుకోవచ్చు. ఈ హోల్లో వేయాలి కంఫర్ట్ సాఫ్ట్నర్స్. ఓకే. ఇది వచ్చేసి ప్రోగ్రామింగ్. నార్మల్ అంటే నార్మల్ క్లాత్స్. ఓకే. 1 అంటే నార్మల్. ఓకే. 2 అంటే జెంటిల్ అన్న ఊల్ క్లాత్స్ అన్న, స్వెటర్స్ అలాంటివి. ఇది క్విక్ వాష్లో 7 kgs కదా, దీంట్లో 3.5 పేర్ మాత్రమే వేయాలి. తొందరగా వాష్ అవుతుంది క్విక్ వాష్లో. ఇక వచ్చేసి జీన్స్, స్ట్రాంగ్ జీన్స్ ఉంటాయి కదా, జీన్స్ దుప్పట్లు ఏమైనా ఉంటాయి కదా, బెడ్షీట్స్ అలాంటివి. ఓకేనా సార్. ఇది వచ్చేసి దీంట్లో ప్రీ నార్మల్. ఇది ఓకే. ఇది ప్రీ నార్మల్గా ఎలా అంటే దీంట్లో ఉతుకడమే ఉంటుంది, జాడించడం ఉండదు. ఓకేనా. కొంచెం సేపు నానబెట్టిన తర్వాత వాష్ అవుతుంది. ఇది సమ్మర్లో యూజ్ చేసుకోవాలి. 6th వన్ వచ్చేసి యాక్యూ రివెన్స్. సమ్మర్లో యూజ్ చేసుకోవాలి అంటే వాటర్ వేస్ట్ అవ్వకుండా వాటర్ సేవ్ చేస్తారు. ఇది రిన్ అంటే ఓన్లీ జాడించడమే, బకెట్లో పెట్టి ఇలా జాడిస్తారు. సేమ్ అంతే, దాంట్లో వాష్ ఉండదు. ఇది వచ్చేసి 8th వన్ వచ్చి స్టప్లీ. ఇది మంత్లీ వన్స్ అయినా మంత్లీ 2 monthsకి ఒకసారి అయినా టప్ క్లీనింగ్ పౌడర్ ఒకటి ఉంటుంది. ఆ పౌడర్ దాంట్లో వేసి టప్ క్లీనింగ్ చేస్తే మొత్తం సర్వీస్ లాగా టప్ క్లీన్ అవుతుంది. ఓకే. సరే, ఇటు పెట్టాను. ఇది వచ్చేసి ఫిల్టర్. ఇలా ప్రెస్ చేసి ఎలా అంటే వచ్చేస్తుంది. ఇలా ప్రెస్ చేయాలి ఇక్కడ. ఓకే. తీసి తర్వాత ఇది తీసి దీంట్లో డస్ట్ ఏమైనా ఉంటే బ్రష్తో కానీ నార్మల్ వాటర్తో కానీ వాష్ చేసి ఎవ్రీ వాషింగ్కి ముందు బిఫోర్ క్లీన్ చేసుకోవాలి. మళ్ళీ ఇలా సేమ్ పెట్టేసి ప్రెస్ చేసి లాక్ అయిపోతుంది. ఓకేనా. దీంట్లో అవన్నీ నార్మల్ వాటర్ లెవెల్, ప్రోగ్రామింగ్ అవే తీసుకుంటుంది. మీరు ఓన్లీ ఇవి సెట్ చేసుకుంటే చాలు. ఓకే. ఇది ఆన్ ఆఫ్ బటన్. ఏదైనా ప్రోగ్రామ్ సెట్ చేసుకున్న తర్వాత స్టార్ట్ చేస్తే స్టార్ట్ అవుతుంది. ఆన్ చేసి జాడించేందుకు క్విక్ వాష్లో తొందరగా వాష్ అవుతుంది. జాడించేందుకు ఇది రిన్స్. ఓకే. తర్వాత మళ్ళీ ఆఫ్ చేసుకుంటే సరిపోతుంది. ప్రోగ్రామ్ స్టార్ట్ చేసినప్పుడు ఈ బటన్ ప్రెస్ చేస్తే స్టార్ట్ అవుతుంది. ప్రోగ్రామ్ సెలెక్ట్ చేసుకున్న తర్వాత వాటర్ లెవెల్ ఆటోమేటిక్గా తీసుకుంటుంది. ఇది కూడా ఆటోమేటిక్గా తీసుకుంటుంది. వాష్, రిన్, స్పిన్ మీరు సెట్ చేసుకోవాలంటే దీంట్లో సెట్ చేసుకోవచ్చు. ప్రోగ్రామ్లో ప్రాసెస్లో సెట్ చేసుకోవచ్చు. ప్రోగ్రాంలో ఇవన్నీ ఉంటాయి. ఇప్పుడు పొరపాటున మనం బట్టలు వేసినప్పుడు హెవీ స్ట్రాంగ్ జీన్స్ కాకుండా మామూలు వాటికి మనం స్ట్రాంగ్ నొక్కేసాం అనుకోండి, పొరపాటున 4 నొక్కేసాం, నాట్ ఇష్యూ. మళ్ళీ మార్చుకొని మళ్ళీ వేసుకోవచ్చు. ఇది ఒకటి వచ్చి చైల్డ్ లాక్. చిన్నపిల్లలు ఎవరైనా ఉంటే తీస్తూ ఉంటారు, ఓకే డోర్ లేపేస్తారని ఇది ఇలా వచ్చేస్తుంది. మీరు మామూలుగా దీంట్లోంచి కూడా చూసుకోవచ్చు. ఏదైనా పౌడర్ అలాంటిది ఏమైనా ఎక్స్ట్రా వేసుకోవాలన్నా దీంట్లోంచి వేసుకోవచ్చు. ఓకే. మళ్ళీ సేమ్ అలాగే పైకి లేపేసి ఇది లాక్ చేసేస్తే లాక్ అయిపోతుంది. ఓకే. ఇది ఒకసారి ట్యాప్ ఎట్లా రిమూవ్ చేస్తే చూపించిన వాడికి జస్ట్ ఇగో ఇలా ఉంది కదా, ఇలా ప్రెస్ చేసి ఇది కిందకంటే వచ్చేస్తుంది. పెట్టేటప్పుడు ఇది కొంచెం ఇలా అని కిందకని, ప్రెస్ కాదు కిందకని, కొంచెం కిందకి డౌన్ చేసి
ఓకే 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 పెట్టి ఇలా అంటే అయిపోతుంది. ఓకే చెప్పుకోవచ్చు. ఓకే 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 ఇది లోపల ఇది ఉంటే క్లీన్ చేయాలనుకోండి, అన్నీ వాష్ అయిపోయాక మళ్ళీ మీరు టప్ క్లీన్ పౌడర్తోనే మొత్తం క్లీన్ అవుతుంది. క్లీన్ పౌడర్. టప్ క్లీన్ పౌడర్ అది 650 రూపీస్ ఉంటుంది. ఓకే 4 పౌడర్స్ వస్తాయి. ఓకే ఓకే ఇంకేమైనా రెలవెంట్ది ఏమైనా చెప్పాలా? ఇంకేమైనా? ఇంకేం లేదు. ఓకే మీకు ఒకవేళ ఇక్కడ స్టాండ్ చేసేసుకోవాలనుకుంటే, ఇక్కడ స్టాండ్ చేసుకోవాలనుకుంటే ఇది కిందకి ఇలా ప్రెస్ చేస్తామంటే ఓకే మీరు వాష్ చేసినప్పుడు ఇది పెట్టేసుకోండి. ఓకే ఇలా పెట్టేసుకుంటే వైబ్రేట్ అవ్వదు. మొత్తం 4 సైడ్స్ అట్లా. ఓకే స్టాండ్ కొంచెం హైట్ కూడా అవుతుంది, మూవ్ అవ్వదు. ఓకే అన్ని 4 సైడ్స్ అలా చేసుకోండి. ఓకే చేసుకుంటే వైబ్రేషన్ రాకుండా వైబ్రేట్ స్టాండ్, అవును స్టాండ్ అంటే వైబ్రేట్ అవ్వకుండా మొత్తం వీల్స్ మీద ఉండదు, ఓన్లీ దీని మీద ఉంటుంది స్టాండ్. ఇది కిందకి పెట్టుకుని వీల్స్ మూవ్ అవ్వవు, ఇది పైకి పెట్టేసుకోవాలి మళ్ళీ. ఓకే ఇంకేంటి ఇందులో వాష్ చేస్తే మరి నీళ్ళు వదిలే ముందు లోపల కొంచెం పౌడర్ వేసేసి వాటర్ పడే అంతే కదా? అంతే. సేమ్ యాజ్ యూజువల్.